เจริญสุขี ป้อแม่ปี้น้อง ตั๋วโขงเขตห้องมนุษย์โลก๋า รายก๋านวันนี้มีวาสนาได้ปิ๊กคืนมาออกอากาศก้อง อู้ต๋ามสัตถัง ดังว่องว่อง ล่องตวยคลื่นในต๊องฟ้า เข้าสู่เครื่องฮับ ปุ๊บปั๊บบัดจ๊า หื้อคนตั๋วหน้าได้ฟัง เป๋นอริยธรรมสัจจังของพระพุทธังสัมพุทธเจ้า สัมพุทธเจ้า ขอถวายความเคารพ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทั่วโลก และขอเจริญพรคณะศรัทธาญาติโยม สาธุชน พุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะ ชนะโควิด 62 หรือพระธรรมกำจัดโควิด ก็ได้มีโอกาสมาพบปะกับท่านผู้ฟังต๋ามปกติ ตั้งแต่เวลานี้เป๋นต้นไป 8 โมงเถิง 8 โมงเกิ่ง ซึ่งเป๋นเวลาของท่านพระครูสังฆบริหารธรรมนูญ ในรายก๋านเสียงจากชุมชนสันทรายหลวง ท่านพระครูเปิ้นอยู่วัดสันทรายหลวง อำเภอสันทราย จังหวัดเชียงใหม่ สมัยก่อนก็อยู่วัดป่าแดง จื้อรายก๋านก็คือเสียงจากชุมชนวัดป่าแดง มาเดี๋ยวนี้ก็เปลี่ยนไปเป๋นชุมชนวัดสันทรายหลวง ไปเป๋นป้อก๊าข้าวแต๋น นะ ซำเตื้อก็ว่าป่าแดงตวยเนาะ นะ ก็บ่เป๋นหยัง แต่ว่าช่วงนี้อาตมาพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเชียงใหม่ ดำเนินรายก๋านแตนมาหลายวันละ ท่านพระครูก็มีภาระตางวัด มีภาระตางวัด ยังบ่สามารถมาออกอากาศได้เตื้อ แต่ก็บ่เป๋นหยัง ถือว่าเป๋นมวยแตน เปิ้นว่าเป๋นไก่ฮ้องบ่อน อยู่กับสถานี รายก๋านใดของใผขาด เวลาใดว่าง เสียบ เนี่ย นักเสียบ นักเสียบ เวลาใดว่างก็เสียบ ท่านพระครูวิสุวัฒน์ เนี่ย ผู้อำนวยการสถานี ก็ไลน์มาละ โทรมาละ ถ้าเวลาใดว่าง บ่ว่าจะเป๋นเจ๊า ปาย บ่าย แลง เย็น เมื่อคืน แต่บอกล่วงหน้าหน่อย ก็จะได้เกียมเนื้อหาสาระออกอากาศ แต่ในช่วงนี้ก็วันจันทร์เถิงวันศุกร์ วันนี้ก็เป๋นวันศุกร์ตี้ 17 นะ ต๋ามตำราใหม่ ตำราตี้เปิ้นคำนวณกั๋นออกมาใหม่ โหราศาสตร์ ว่าวันนี้จะเป๋นวันปาดปี๋ เพราะเปิ้นเอาวันตี้ 16 ธันวาเป๋นวันพญาวัน ถ้าโบราณเดิมก็ วันนี้เป๋นปากเดือนเนาะ วันนี้เป๋นปากเดือน ธันวาเป๋นปากปี๋ เปิ้นเอา 13 14 15 15 เป๋นพญาวัน 16 ปากปี๋ 17 ปากเดือน 18 ปากวัน 19 ปากยาม กำนั้นก็ไปตลอดปี๋ นะ มีอยู่สามปาก ปากปี๋ ปากเดือน ปากวัน ปากยาม สี่ก่ะ สี่ปาก มีสี่ปาก ปากปี๋ ปากเดือน ปากวัน ปากยาม ปากปี๋วันนี้ 17 ต๋ำฮาใหม่ มา 96 อาจจะเป๋น 16 เป๋น 17 ก็บ่เป๋นหยัง แต่ว่าก็ว่าเป๋นวันปาก ก็เป๋นวันเถลิงศก หรือว่าเป๋นวันพญาวันไป แต่วันซืนก็ว่าเป๋นวันพญาวันไป นะ ก็บ่เป๋นหยัง แล้วแต่ว่าใผจะถือ ใผจะเอาวันใด ก๋านทำบุญใส่บาตรก็เหมือนกั๋น วันพญาวัน แต่วัดใด ศรัทธาญาติโยมวัดใด เอาของเก่าของโบราณบ่เปลี่ยนก็ 15 อย่างวัดฝายหินนี่เปิ้นเปลี่ยน ก็เอาวันตี้ 15 แต่ปี๋นี้ ปี๋นี้นี่ บ่ว่าจะ 15 บ่ว่าจะ 16 เน่อ งดหมด งดหมด คณะรัฐบาล มหาเถรสมาคม สำนักพุทธเนาะ เลขาธิการมหาเถรสมาคมก็มีหนังสือแจ้งไปกู้วัดกู้วาทั่วประเทศ งดกิจกรรมทำบุญตักบาตร อะหยังกู้อย่าง กิจกรรมกู้อย่างงดหมด อย่างกับตี้อาตมาเขียนข่าวไปตะวานะ วันนี้ก็จะมีข้าววันปากปี๋ ข้าววันปากปี๋ มาอู้สู่กั๋นฟังสักเล็กสักน้อย ถือว่าเป๋นวันปากปี๋นะ เอาเน่อ เอามาว่าหื้อสักน้อย แล้วกำเดียวต๋อนใก้จะหมดเวลา ถ้าตัน ถ้าตันหรือมันบ่ลืมเนาะ ก็จะได้มาฮ่ำนะ มาฮ่ำลงท้ายเหียน้อย มอกหอมปากหอมคอนะ เอาเน่อ วันปากปี๋เน่อ สุขสวัสดี ปากปี๋มาแล้ว เจิญนายน้องแก้วมาแอ่วหากั๋น มาสระสรงน้ำดำหัวอาจ๋ารย์ ป้อแม่วงศ์วาน คนแก่คนเฒ่า มาไหว้มาสา มาตานขันข้าว อุ๊ยหม่อนของเฮาเน่อน้อง มิตรแก้วญิงจาย สหายเปื้อนป๊อง มีใจ๋อ่วงข้องอาลัย ปู่ป้าอาน้ายายตาตังหลาย ตังญิงตังจาย ตั้งต๋ารอท่า รอลูกหลานมาตานเสื้อผ้า เมี่ยงหมูยาเลิศล้ำ อาหารหวานคาว หมากนาวหมากน้ำ พริกเกลือป๋าแห้ง ป๋าทู แกงไก่หอกป๊าว ยำเตาน้ำปู๋ แคบหมูหนังปอง ผักดองจิ๊นส้ม ข้าวหนมจ๊อก ฮอกงา ข้าวต้ม หมากขาง หมากยม หมากป๊าว เอส่วนม่วนงัน อู้กั๋นซ้าวๆ บ่าวจีบสาวเจ้าไปตวย ข้าวตอกดอกไม้ใส่ไว้ในสวย เตียนแส้ใส่ตวย สวยตองก้วยหั้น ดอกพุดขาว ใบยาวแก๋มสั้น ดอกทานตะวัน หมากปู๊ ดอกเก็ดตะหวา ดอกงาซ่อนจู๊ ดอกคำผู้จู้เหลืองงาม น้ำหอมน้ำอบ ดอกหมากขาม ส้มป่อยฟักงาม ใส่น้ำข้าวมิ้น เอาไปดำหัว พุทธรูปอินทร์ จอมมุนินทร์เหง้าไท้ พร้อมกับพระสงฆ์องค์เณรนั้นไซร้ ในข่วงแก้วอาราม เป๋นคารวะพระแก้วตังสาม ต๋ามฮีตเดิมอ่อน สืบมาก่อนกี้ วันนี้เปิ้นแก๋งหมากหนุนหมากมี่ เหนืออีสานมีบอกไว้ เหนือว่าบ่าหนุน อีสานปู๊นใจ๊กำว่าหมากมี่เน่อนาย ส่วนใหญ่เปิ้นต๋ำเลี้ยงคนตังหลาย จ้วยหนุนญิงจาย ก๊าขายม่วนได้ ก๊าขายม่วนได้ อันนี้ก็ เนี่ย เป๋นวันปาจี๋เนาะ นอกจากต๋ำบ่าหนุน แก๋งบ่าหนุนแล้วนี่ ประเพณีแหมอย่างก็คือ ส่งเข้าบ้านเนาะ เออ ส่งเข้าบ้าน เมื่อแลง เมื่อตอนนี่ ก่อนตอนเนี่ย เมื่อตอนก่อนตอนเนี่ย หมู่แก๋งบ่าหนุนก็แก๋งไปนะ แล้วก็หมู่เอาเสื้อเอาผ้ามาบนวิหาร เพื่อตี้จะสละสลง สวดมนต์ พระสงฆ์องค์เณรก็ขึ้นไปบนวิหาร สวดมนต์นะ สวดมนต์ส่ง สวด เปิ้นเรียกว่าสวด เพื่อเป๋นสิริมงคล ไล่เคราะห์ไล่นามนะ โอ้ ในวิหารนี่ จะเอาเสื้อเอาผ้าเอาของใจ๊อย่างต่างๆ มากองกั๋นไว้บนวิหาร แล้วก็เอาอันสตวงหลวงนะ สตวงหลวงเนี่ย ก็จะแป๋ง เอากาบกล้วยมาต่อกั๋น แป๋งสตวงหลวงกว้างขนาดสัก 3 เมตรนะ โอ้ บางวัดมันศรัทธามีนัก ของครัวมีนักนะ กว้าง 4 เมตรก็มีนะ กว้างอย่างน้อยๆ ก็ 3 เมตรนะ อย่างน้อยๆ ก็ 3 เมตร อันสตวงนี่ก็ใส่สะปะสะเปดอะเนาะ ของกิ๋นของหว่าน ข้าวป๋าอาหาร ดอกไม้ ลำเตียนต่างๆ ครัวส่งเคราะห์ ครัวส่งเคราะห์เอามาใส่ในสตวงหลวงนั่น แล้วเอาสตวงหลวงเนี่ยวางทับนะ วางบนเสื้อผ้า วางบนสิ่งของตี้ศรัทธาญาติโยมเอามาเนี่ย ก๋างวิหารเนี่ยนะ หน้าพระเจ้าเนี่ย เอาสตวงหลวงนี่วางไว้ พระเจ้าก็สวดนะ สวดสะเดาะเคราะห์ไล่เคราะห์ไล่นาม สวดมนต์เหมือนกั๋น เหมือนกับสืบจะต๋านี่ สวดมนต์เหมือนกับสืบจะต๋า เสร็จเรียบร้อยแล้วอะ ถวายตาน ถวายตานแก่พระสงฆ์ตี้เจริญพระพุทธมนต์ เจริญพระพุทธมนต์ เอาละ แก๋งบ่าหนุนเสร็จพอดี 11 โมง แก๋งบ่าหนุนเสร็จพอดี ก็ยกมาสู่กั๋นกิ๋น ถวายพระสงฆ์ก่อน ถวายพระสงฆ์ในวัดนะ ถวายพระสงฆ์ในวัดเรียบร้อย แต่ว่าปี๋นี้นี่ถ้าจะบ่ได้กิ๋นเนาะเฮ้ย ปี๋นี้บ่ได้ยะ ปี๋นี้บ่ได้ทำแล้วนะ เปิ้นห้ามหมดอะ แต่ว่าวัดฝายหินก็มีใผมานะ มีใผมาใส่บาตรใส่บ่วงมาเหีย แป๋งมาตานขันข้าวกั๋นเหีย สี่ห้าคนนี่ก่ะ มาตานขันข้าวเหีย สี่ห้าคน องสามคนนี่กะ หันแม่ชีว่า หันแม่ชีว่าน่ะ เสร็จแล้วก็กิ๋นมะนูนนะ กิ๋นแก๋งมะนูนกั๋นเนาะ ศรัทธาญาติโยมตี้มาวัดมาวาวันนี้ ถ้าเป๋น 16 ก็ตะวานั่นน่ะ เป๋น 16 ก็ตะวา ตะวันปากปี๋ตะวา นะ แล้วแต่ว่าวันใด จะเอาวันใดอย่างตี้ว่าเนาะ ว่าวันนี้ เอาปี๋นี้ แต่ว่าปี๋นี้โควิดปิ๊ดฮ้าย โควิดปิ๊ดฮ้าย โควิด 62 เข้ามา ก็ทำกั๋นบ่ได้ เนี่ย ก็บ่เป๋นหยัง เอาไว้ปี๋หน้า หันเขาลงลายมา เอามะนูนกั๋นเต้า โอ้ ยาวเป๋นวาปู้นน่ะ หันเขาหามอยู่ในลายหั้นนะ เอาไว้แก๋งปี๋หน้าว่ะ เอาไว้แก๋งปี๋หน้าเต๊อะ ปี๋นี้แก๋งบ่ได้เตื้อ เปิ้นบ่หื้อมาจุมนุมกั๋นในวัด มันก็แก๋งบ้านใผบ้านมัน กิ๋นบ้านใผบ้านมันก็ได้ เจ้าอย่างน้อยก็ดี นะ แก๋งกิ๋นบ้านใผบ้านมันเป๋นประเพณีเนาะ ตึงภาคเหนือ ตึงภาคอีสานเนาะ ตางภาคอีสานเปิ้นว่า หมากมี่ ถ้าตำก็ตำหมากมี่ ตำหมากมี่ เนี่ย ตางเหนือเขาว่าแก๋งมะนูน ตำมะนูน อันนี้เป๋นประเวณีตี้ทำกั๋นมาโบร่ำโบราณ ต๋อนบ่ายนะ ต๋อนบ่าย เมื่อต๋อน เมื่อแลง ส่วนใหญ่จะเป๋นเมื่อต๋อน เมื่อแลงก็เอาตะตวงไปขว้าง ตวงตี้แป๋งตี้สวดมนต์เนี่ย นะ ใส่น้ำขมิ้นส้มป่อย สละสลง อาบน้ำพระเจ้าตวย อาบน้ำพระเจ้า อาบน้ำพระพุทธรูป นะ อาบน้ำพระเจ้า อาบน้ำพระพุทธรูป แล้วก็สรงน้ำตุ๊เจ้า เจ้าอาวาส พระสงฆ์องค์เณร เจ้าอาวาส ตะกี้ลืมบอกไป ในสะตวงนึ่งเปิ้นจะแป๋งครัวแป๋งของอะหยังใส่ตวยเนาะ เอาขี้ดินมาปั้นฮูปงัวฮูปควาย แป๋งธนูใส่ แป๋งปืน แป๋งธนู แป๋งปืน แป๋งอะหยังใส่ นะ เพราะว่าเวลาส่ง เวลาส่งเนี่ย อย่างวัดป่าหินนี่ จะทำเมื่อแลง ส่งเมื่อแลง ไปแป๋งตี้สี่แยกก๋างบ้าน สี่แยกกาแลหั้นนะ สี่แยกกาแลตี้จะขึ้นไปวัดป่าหิน ขึ้นไปบนหั้นนะ อันนั้นเอาแป๋งกั๋นตี้หั้น ทีนี้ถ้าจะบ่ได้แป๋งเลย แล้วก็ยิงปืนขึ้นฟ้า จิมาทบ จิ ปุ๊บ ก็ยังว่าไป ไล่ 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 ไล่เคราะห์ไล่นำ ตี๋ก้อง ตี๋ก้อง แห่แตนแต๊ ไล่เคราะห์ไล่นำเนาะ อันนี้ก็เป๋นประเวณีตี้ทำกั๋น เนี่ย สืบทอดกั๋นมาในวันปากปี๋ นะ เอาละ วันนี้หลังจากอู้เรื่องวันปากปี๋มาพอสมควร ก็เข้ามาสู่เนื้อหาสาระของธรรมะ ธรรมะตี้จะไล่ ไล่โควิด 62 นี่นะ ว่ามาหลายอาทิตย์ละ หลายวันละ ก็ยังบ่จบเตื้อ มาเถิงธรรมานุปัสสนา สติปัฏฐานสี่เนาะ กาย เวทนา จิต ธรรม นะ กายว่าแล้ว เวทนาว่าแล้ว จิตว่าแล้ว มาอยู่ในหัวข้อธรรมานุปัสสนา โอ้ มันนักมันยาวน้อยเนาะ นะ นี่หัวข้อธรรมตี้จะนำมาพิจารณา หรือบางทีมันเกิดเองอย่างนิวรณ์ห้าเนี่ย จะต้องกำจัด นะ แล้วก็มีประธานสี่ ว่าไปแล้ว ไม่อย่างแล้วอะ อิทธิบาทสี่ว่าไปแล้ว วันนี้เป๋น อริยสัจสี่เน่อ แต่ว่านี่ว่าข้ามไปหน่อย ว่าตังในมันก่อน ว่ามรรคแปด มรรคมีองค์แปดประก๋าน ว่านี่ว่าไป มรรคมีองค์แปด กำจัดโควิดได้แน่นอน แล้วก็อริยสัจสี่ อันนี้นี่เน็ตกำแล้วเน่อ เน็ตกำแล้ว แต่ละหัวข้อ หัวข้อตี้ว่ามานี่นะ เน็ตขนาด โดยเฉพาะอริยสัจสี่เนี่ย ทุกข์ ทุกข์ ทุกขัง ทุกขัง ข้อตี้สอง สมุทัย สาเหตุตี้ทำหื้อมันเกิดความตุ๊กข์นี่ ปะ มันมาเข้ากับโควิด 62 พอดีเว้ย แล้วก็ข้อตี้สาม นิโรธ นิโรธะ ก๋านดับดุ ก๋านดับความตุ๊กข์ นั่นก็คือดับโควิดนี่แหละ ในเรื่องมันนะ แล้วก็สุดท้ายมันจึงเป๋นมรรคนะ มรรคอยู่ข้อสุดท้าย สุดท้ายมรรคแปดประก๋าน สัมมาทิฏฐิเป๋นต้น ว่าไปแล้วแต่ว่าเนาะ แต่บ่ได้อธิบายรายละเอียดก็บ่เป๋นหยัง ถือว่าเอาฮู้กั๋น เอาฮู้กั๋น เกี่ยวข้องกับโควิดอย่างใด เกี่ยวข้องจะป้องกั๋นโรคภัยไข้เจ็บนี่อย่างใด ข้อตี้นึ่ง ตุ๊กขังหรือว่าความตุ๊กข์เนี่ย เปิ้นหื้อพิจารณาดูว่า บ่าเดี่ยวนี้มันเป๋นอะหยัง มันเป๋นตุ๊กข์ มันเป๋นปัญหา เป๋นสิ่งตี้ทำหื้อต๋าย ทำหื้อเจ็บป่วย เป๋นหวัดเป๋นไอ เป๋นหวัดเป๋นไอ เป๋นขี้มูกไหล หายใจ๋ขัด หายใจ๋บ่คล่องนี่นะ ฝืดๆ หอบๆ นี่ อันนี้คือตุ๊กข์ข้อตี้นึ่งพอดีเลยล่ะ ข้อตี้นึ่งเป๋นตุ๊กข์ หายใจ๋หืดๆ หอบๆ เพราะอะหยัง เพราะว่า มาข้อตี้สอง ข้อตี้สอง สมุทัย ข้อตี้สองก็สมุทัย สาเหตุของมันน่ะ โรคนี้มันเข้าตังต๋า ตังหู ตังปาก เป๋นต้นเนาะ เข้าตังผิวหนังได้ตวย ไปตังเส้นผม เส้นผม เส้นขน นะ อย่างตี้ว่าไป มันปุ้งเข้าไปกิ๋นปอดปู้นลูก มันปุ้งเข้าไปกิ๋นปอด นี่เรื่องมัน เพราะนั้น อันนี้เป๋นทำหื้อไอ ทำหื้อหายใจ๋บ่คล่อง ทำหื้อเป๋นหวัดเป๋นไอ หายใจ๋บ่ออก หายใจ๋ฝืด หายใจ๋เคือง นี่นะ แล้วก็เป๋นหวัดตวยนี่นะ นี่แหละ นี่แหละ อันนี้คือสมุทัยสาเหตุของมัน มาจากโควิดร้ายนี้ แล้วก็สาเหตุแหมอย่างอื่น สาเหตุอย่างอื่น คือก๋านไปปล่อยข่าว ไปปล่อยเจื๊อโรค อันนี้ก็เป๋นสาเหตุนะ ไปปล่อยเจื๊อโรค สาเหตุตี้เกิดเจื๊อโรคใหม่ๆ อย่างตี้ว่าในประเทศจีน โอ้ เขาว่าไปกิ๋นค้างคาวนะ ไปกิ๋นค้างคาวอะ ไปกิ๋นค้างคาว เลยทำหื้อป่วย มีอาก๋านป่วยโรคนี้ขึ้นมาแหละ ไปกิ๋นค้างคาว นี่เป๋นต้นอะนะ นี่เป๋นสาเหตุของมัน เมื่อฮู้สาเหตุของมันแล้วนี่ต้องดับ นี่แหละ คราวนี้แหละ หายากั๋นวุ่นๆ ละ ตั้งแต่ในจีน สหรัฐ ประเทศไทยเฮานี่ โอ้โห หมอเฮาเก่งเน่อ หมอเมืองไทย แต่ว่าอู้ไปกำแล้ว เปิ้นหายานั้นหายานี้มาแก้ ฮู้สาเหตุของมันแล้วก็ดับมัน แก้มัน พอมันเกิดขึ้นแล้วแก้มัน แล้วก็ป้องกั๋นตวย ป้องกั๋นบ่หื้อมันเกิด บ่หื้อไปอยู่ใก้กั๋น หื้ออยู่ในบ้านอย่างนี้เป๋นต้นน่ะ เหล่านี้เป๋นก๋านดับ เป๋นก๋านแก้ ก็คือนิโรธ นะ สุดท้ายหนตางว่าไปแล้ว แต่ว่ามรรคมีองค์แปดประก๋านเนาะ อันนี้ก็ขอฝากไว้เน่อ นะ อริยสัจธรรมตังสี่ประก๋าน ขอหื้อนำมากึ๊ดพิจารณา หันเรื่องของตุ๊กข์ก่อน คือหันเรื่องของโรคภัยไข้เจ็บนี้ก่อน แล้วก็มาหาสาเหตุของมัน เหมือนกับหมอตังหลายหาสาเหตุของมัน หาสาเหตุของมัน แล้วก็หายามา ข้อตี้สาม หายามา หายา หาวัคซีนตี้จะมาแก้ไข มาป้องกั๋นมัน จะได้บ่ได้ จะนักน้อยจังใดก็ค่อยว่ากั๋นไป แล้วก็ข้อสี่ แนวตางหนตาง นิโรธคามินีปฏิปทา แนวตางหนตาง หาหนตาง หาวิธี มีสัมมาทิฏฐิเป๋นต้น มีความเห็นชอบ มีความเห็นถูกต้องตรงกับทั่วโลกนี่นะ เอาละ อันนี้ฝากไว้ แก้โควิด 62 เนอะ เอาละ ได้บอกไว้แล้วว่าตอนสุดท้ายนี่จะได้มาฮ่ำเหียน้อย ม่วนๆ หอมปากหอมคอเนาะ สุขสวัสดี ปากปี๋มาแล้ว เจิญนายน้องแก้ว มาแอ่วหากั๋น มาสระสรงน้ำดำหัวอาจ๋ารย์ ป้อแม่วงศ์วาน แก่คนเฒ่า มาไหว้มาสา มาตานขันข้าว อุ๊ยหม่อนของเฮาเน่อน้อง มิตรแก้วญิง อ้ายสหายเปื้อนนาป้อง มีใจ๋หวังข้องอาลัย ปู่ป้าอาน้ายายตาตังหลาย ตังญิงตังจาย ตั้งต๋ารอท่า รอลูกหลาน มาตานเสื้อผ้า หมากเมี่ยงหมูยา เลิศล้ำอาหารหวานคาว หมากนาว หมากน้ำ พริกเกลือปลา ปลาทู แก๋งไก่หอกเป๊า ยำเต้าน้ำปู แคบหมูหนังป๋อง ผักดองกิ๋นส้ม ข้าวหนมจ๊อก พอกงา ข้าวต้ม ผาง หมากยม หมากเป๊า เสฉวนม่วนงัน อู้กั๋นนะเซ้าเซ้า บ่าวจีบสาวเจ้าไปตวย ข้าวตอกดอกไม้ ใส่ไว้ในสวย เตียนแซ่ใส่ตวย สวยตองตวยหั้น ดอกพุดขาวใบยาวแก๋มสั้น ดอกทานตะวัน หมากหว่า ดอกงาซ่อนจู๋ ดอก ส้มป่อยฟักงาม ใส่น้ำข้าว เอาไปดำหัวพุทธรูป กิ๋นจอมมุนไทย พร้อมกับพระสงฆ์องค์เณรนั้นไซร้ ตี้ข่วงแก้วอาราม เป๋นกาแก้วตังสาม ต๋ามฮีตเดิมอ่อน สืบมาก่อนกี้ วันนี้เปิ้นแก๋ง หมากหนุนหมากมี เหนืออีสานมีบอกไว้ เหนือว่าหมากหนุน อีสานปู๊นใจ๊ กำว่าหมากมี ใน ใหญ่ ตังหลาย จ้วยหนุนยิ่งใจ๋ ก๊าขายได้ ก๊าขายม่วนได้ ข ขอเจริญปอน